哎喲，𠊎正對該便利商店往街轉來啦吼，有看過在便利商店買得著恁多東西个人無咯？就係𠊎阿群妹，還過𠊎愛來同大家分享一件事情哦，等𠊎一下。各位電視機頭前个觀眾朋友，大家好，歡迎大家準時收看暗夜新聞，𠊎係主播鍾怡群。根據𠊎个調查，全世界便利商店个排名，第一名密集程度係南韓，第二名係麼人？大家知無？就係𫣆臺灣，臺灣係排名第二名个集中程度哦，還過平均逐2211儕人就有一間便利商店，係毋係非常非常个利便啊？哈，總算講忒了。𠊎會做這兜調查吼，係因為𠊎正經當好食便利商店个東西，底背啊有賣各種各樣無共樣个食品，比將講像係這餅仔啊，還過這布丁啊，全部都係𠊎盡好食个。毋過吼，雖然講係當好食，總係有一日會食膩該啊。該央時𠊎就想愛來自家煮，毋過自家從頭到尾煮，該係一件當麻煩个事情，有成時想到就知著當難食。故所今晡日阿群妹愛來教大家做一種料理，係便利商店食物來做加工个料理哦。共下來看啊，愛準備恁多麼个材料。好，今晡日𫣆愛用這便利商店个東西來做大變身，所以愛仰仔來變身？先來講𫣆今晡日愛來做麼个好咧？第一咧，愛來做个係千層麵。哎呀，有試著當奇怪無？愛仰仔來做千層麵？答案就係，其實啦，你用水餃就做得來做了，因為在外背千層麵个做法就係一層千層麵皮，一層絞肉，一層千層麵皮，一層絞肉，係毋係就同做這水餃个東西係共樣共樣个，完全就係共樣啊！故所𫣆今晡日就用這便利商店買得著个水餃來做這千層麵。好，一開始𫣆个焙箱愛先煏燒，用180度个溫度先煏燒一下，這下𫣆就做得來準備材料囉。一開始𫣆就開始來切𫣆个紅黃椒，摎佢切大大垤。好，因為𫣆愛配色，還過放到底下，鋪到底下，凊彩仰仔切就做得。切好以後就做得摎佢放到碗肚，放落去鋪到底下。再過來，紅色个乜共樣，凊彩啦，反正就係愛切到底下，佢乜其實毋使當熟乜做得食，你就凊彩切，凊彩放就做得了。好，放到下背，配色一下。好了以後，續下來就愛切𫣆个tomato，還過𫣆个蔥頭，因為這千層麵佢係這tomato醬个口感，故所𫣆愛來切半粒个tomato到底肚，乜係共樣，摎佢切幼幼。好，續下來係𫣆个蔥頭，蔥頭乜愛摎佢切到幼幼个。四分之一粒个蔥頭恁樣其實就做得了。好，切好以後，𫣆就做得來摎𫣆个假个千層麵，𫣆个水餃摎佢鋪到這盤仔頂高，摎佢鋪上去，鋪到盤仔頂高。好，鋪上去以後就做得摎𫣆个tomato，還過𫣆个蔥頭，摎佢放上去，蔥頭乜共樣放上去。好，恁樣上去以後，𫣆還愛摎佢調味一下，𫣆愛用這tomato醬，還過胡椒，還過鹽來做調味。這下來摎tomato醬淋上去，恁樣。哇！還過續下來係𠊎等个胡椒粉，掞上去。還過續下來係鹽，因為其實啊，水餃啊，大部分外背賣个都已經有調味，故所愛記得用手適量，毋使忒多。恁樣小可仔，摎佢掖上去，恁樣就做得了。還過毋單淨恁仔哦，因為這千層麵啊，頂高就會有一層配个cheese，恁樣正會牽絲，看起來會當好食，故所愛摎cheese鋪上去。鋪上去以後啊，就做得摎佢送到焙箱裡肚，摎佢焙焙啊喲。好，愛記得180度，還過差毋多摎佢準10到15分鐘，看若焙箱个功能吼，差毋多10到15分鐘，恁樣就做得了。好，再過轉去，𠊎等還有其他个配菜愛來做。接下來个配菜吼，愛同大家來分享一品安到魔鬼卵，安到魔鬼蛋。佢係一品吼當有名个恁樣个小菜，今晡日就愛來教大家用便利商店个東西來做。一開始你愛先準備啊，便利商店佢兜就有賣个呀，溏心蛋，就係半熟个卵。這半熟个卵吼，摎佢拿出來，打等仔哦，毋好恁仔哦，毋好橫仔哦，愛打等仔哦，打等仔，摎佢切開來。好，另外一個乜共樣，打等仔，摎佢切開來。切開來以後啊，這裡肚个卵黃啊，愛摎佢倒出來，倒到這碗裡肚。好，卵黃摎佢拿出來以後，還過還有一樣東西，就係𠊎等个番薯。番薯摎皮剝忒，同卵黃差毋多1比1个量，你就掖共樣量个番薯到這碗裡肚，2湯匙个番薯。這今晡日𠊎等做个係臺灣口味个魔鬼卵哦，因為一般佢本旦个做法其實係無加恁樣番薯个，這係𠊎自家想个方式。你做得增加若个飽足感，還過又做得食到吼當好食个味道，恁樣看起來又當得人惜當靚。好，攪攪啊以後，𠊎等就做得摎佢再過放倒轉去𠊎等个卵裡肚，拿較細湯匙，掖起來，再過摎佢放倒轉去，恁樣。一粒，兩粒，放倒轉去。好，好，盡尾一粒，摎佢裝落去，裝到圓圓靚靚。好，恁樣就裝好了。續下來，𠊎等就做得來摎佢裝盤，裝到靚靚，還過搭配𠊎等係便利商店買得到个沙拉，摎菜放上去。好，菜做得自由个放上去。放上去以後啊，𠊎等就做得摎卵放到恁樣，有一息息仔像係吊吊个感覺，有無？再過來頂項，再過淋醬，這本旦便利商店就有附个沙拉醬，放上去，恁樣一品當好食又當簡單个小菜就準備好了。毋單淨恁樣，等下還愛來教大家仰仔用便利商店个東西加工來做甜點哦，還過係用一開始𠊎有講到个布丁，共下來看啊，等下愛仰仔來做哦。好，𠊎等今晡日吼，愛用布丁來做卡士達醬。其實卡士達醬啊，又安到卵奶醬，因為佢就係卵摎奶共下煮煮啊，煮煮啊，就變做卡士達醬。當香，還過同該鮮奶油比起來，佢又無恁肥，故所做得講係非常好个一品點心哦。還過吼，阿群妹𠊎用布丁來做卵奶醬，愛提醒大家一件事情，定著定著愛記得，拜託拜託大家定著愛記得，就係愛買毋毋好恁真實个布丁哦，愛記得買會溶忒个布丁哦，因為你假使講買正經用卵做个布丁，你仰仔微波佢就毋會溶忒，故所定著愛買會溶忒恁樣个布丁，正做得來做卵奶醬哦。好，這下𠊎就來摎這布丁頂高个烏糖摎佢刮忒，𠊎毋使用這頂高个烏糖。刮忒以後就摎佢放上來。有人問講該放上來个布丁愛仰結煞呢？阿Q妹同你講，就直接摎佢食忒。結結。好，布丁好了以後，哦，好好吃哦，當好食。布丁好了以後，就摎佢放到這果汁機底肚。放落去，還過續下來係奶，牛奶就同布丁共樣个量，1比1，摎佢差毋多倒上去。好，1比1倒落去以後啊，有人講做麼个定著愛用這果汁機打呢？因為其實愛分佢當好完全融合到共下，係講若屋下無果汁機，其實你自家用拉拉乜做得。還過拉好以後啊，你就做得來放這麵粉，因為愛分佢膏膏啊，你放到麵粉到底背，佢加燒過後就會變到還較膏、還較好食、還較像醬哦。差毋多放這1湯匙落去就做得了。好了以後，𠊎就做得來開果汁機，摎佢打打。好，打打啊，差毋多，摎這麵粉啊、布丁啊，還過牛奶，全部打勻了過後，就做得摎佢倒到做得微波个容器底肚，摎佢倒落去。好了以後，𠊎就做得來放到微波爐底肚，共樣摎佢微波一下，佢就會變到膏膏。微波好拿出來以後，你愛用這保鮮膜摎佢包起來，包平來，還過放到冷藏，分佢冷藏一下，恁樣等下就做得來食了。這下就拿去微波。好，微波爐𠊎用大火，微波2分鐘个時間。恁樣放微冷過後，等下就有當好食个卡士達醬做得來食了。好，還記得頭下𠊎微波个卵奶醬無？這卵奶醬摎佢微波過後，愛記得用保鮮膜摎佢包好勢來，冰到冰箱冷藏，差毋多冰2點鐘个時間，佢就會變到還無恁膏、還無恁凍个布丁，就像這有無？無恁凍个布丁，其實恁樣就係代替這卵奶醬，當簡單就做得來做了。你就做得摎佢放到這餅仔頂高啊，抑係麵包頂高啊，乜做得掖兜仔葡萄乾啊，抑係講果子啊，到頂高就會看起來當得人惜、當高級哦。還過，頭下𠊎乜有做个這魔鬼蛋，乜摎佢裝盤裝到這丟丟盤仔，當得人惜。還過盡重要个係𠊎个重點，就係𠊎个水餃千層麵。當簡單，你就做得摎佢做出，哇，以前到餐廳底肚食到个東西，像這片。故所𠊎這下就愛來開始食𠊎个暗餐了，耶！